본 영상은 성덕들의 팬심 가득한 움짤 제작을 위해 자막을 최소화하였으므로 마음껏 캡처하여 주십시오. 입술의 정서, 입술의 좋은 예. 그야말로 입술 끝판 왕! 아, 이 순간 그의 거품으로 환생하고 싶어라! 미모 스펙 100점! 로운의 입술이 갖고 싶다. 사랑해. 지금부터 로운 존자락 개론을 시작한다. 로운의 입술 길이는 6cm, 높이 2cm, 웃을 때 위아래 각 8개의 치아가 보이며 입꼬리가 부드럽게 올라가는 그의 입술은 안젤리나 졸리도 그의 입술 앞에서는 무릎을 꿇고 패배를 인정하였다고 한다. 네, 너무 정대해요. 본 정보는 존자락 개론 960807 페이지에 기록되었다. 이것은 로운의 입술을 더 뽐내줄 아이템들이다. 잘 먹겠습니다. 배고팠는데... 먼저 앞에 놓인 우동을 호로록 먹어보자. 아, 이것은 물이면서도 금기된 흡성대법! 로운의 입술을 돋보이게 해준 너의 희생은 영원히 기억될 것이다. 다음은 빼빼로를 먹어보자. 뭐 기세요? 성덕이와 함께. 여기 시험 나셨어? 빼빼로 게임이 이토록 섹시한 게임이었던가? 단순한 게임도 로맨스로 만들어버리는 저 입술! 이 입술은 반칙이다! 이것이 바로 입술 치트키! 로운의 세상 달콤한 말 5종 세트! 시작! 넌 내 거야. 잘 잤어? 우리 사귈래? 왜 이렇게 이뻐? 널 좋아해. 그, 그만! 더 이상은 내 심장이 버티질 못해! 역시 괜히 입술 깡패 로운이 아니군. 저 완벽한 입술의 한계는 과연 어디까지일까? 너의 뽀뽀로 성덕의 상처를 보듬어라. 아까 그분... 죄송해요. 자, 도달아, 새살아. 이럴 수가! 상처가 씻은 듯이 낫다니! 아, 이렇게 격막하게 웃으면 안 되는데. 이번엔 죽은 모세포까지 생명을 불어넣어보자. 뜨거워. 자, 깨어나라, 세포여! 언빌리버블! 그의 입술의 아름다움은 인간의 한계를 넘어 생명을 불어넣는 신의 능력을 갖고 있다. 존살러 인증서 전달 로운의 입술은 존살러로서 의심의 여지가 없는 바 존잘 전예들을 위한 수호단체 존살러스에서 존살러 인증서를 전달한다. 아울러 존살러 제작진은 로운의 완벽한 입술과 미모 보전을 위해 부상으로 입술 100개를 수여한다. 아울러 존살러 아울러 존살러 끝까지! 입술 존살러 너무 과분한 타이틀인 것 같고요. 감사합니다. 수고 많으셨습니다. 와아 네 안녕하세요. SF9 로운입니다. 오늘 존살러 촬영 같이 함께 했는데 오늘 시간 가는 줄 모르고 정말 재밌게 잘 촬영한 것 같아요. 그리고 오늘 같이 고생해주신 지작진 분들께 다시 한 번 감사해서 전화 보시고요. 언제나 여시면 SF9 데리도록 하겠습니다. 그럼 지금까지 SF9이었습니다. 감사합니다. 안녕! 고맙습니다.